นี่ล่ะนะที่เขาพูดกันว่า เสียเงินเป็นแสนแขนบ่ให้จับ ให้ข้าวทุกมื้อแต่ก็บ่ให้กูแตะเนื้อต้องตัวเลยเนาะ ชาตินี้ก็เป็นคนโสดอยู่แล้ว บ่มีไผให้เลี้ยง กูเลี้ยงหมาก็ได้วะ เอา มึง มาตรงเวลาเถอะน้อ ขอแตะเนื้อก็บ่ให้แตะตัว บ่ให้แตะ เอาไปนู่นล่ะ มึงจะไปไส กูอยากให้มึงกินนี่ มา จะย่านหยังเดี๋ยวนี้ฮะ กินได้ก็กิน กินบ่ได้ก็แดกไปมึง มา นั่น มาแล้ว กี่เดือนแล้วนี่ที่มึงมากินข้าวบ้านกูนี่ บ้านก็บ่เฝ้า กินเสร็จแล้วก็ไป ขอจับมือก็บ่ให้จับ วาสนากูเนาะ ทำคุณหมาบ่ขึ้นอีหลีตั๊วนี่ ชาติหน้าอย่าให้กูเป็นหมาเด้อ แล้วมึงก็มาใช้หนี้กูนำ ในรูปแบบใดรูปแบบหนึ่งก็ว่ากันมา ดอกเบี้ยกูบ่คิดหรอก